హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పిఎస్ఆర్. గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈ వీడియోలో మనం ఆంధ్రప్రదేశ్ మరియు తెలంగాణ రాష్ట్రాల్లో వర్షాల గురించి అయితే మాట్లాడుకుందాం. ఈరోజు రేపు ఈ 2 రోజులు ఆంధ్ర తెలంగాణలో అయితే ఓ మోస్తారు నుంచి భారీ వర్షాలు పడవచ్చని ఐఎండీ అయితే హెచ్చరించింది. అలాగే ఇప్పటికే పడుతున్నాయి, కొన్ని ఏరియాల్లో పడుతున్నాయి, కొన్ని ఏరియాల్లో అయితే లైట్గా జల్లుల టైపు అయితే పడుతున్నాయి వర్షాలు. ఇంకా మన రాష్ట్రాలు అయితే కొంచెం తగ్గుముఖం అయితే పట్టాయి. కాకపోతే నార్త్ సైడ్ అయితే హెవీ రెయిన్స్ అయితే పడుతున్నాయి. ఎక్కువగా తర్వాత ఢిల్లీ, మధ్యప్రదేశ్, ఛత్తీస్గఢ్, హర్యానా అన్ని ఏరియాలో అయితే భారీ నుంచి అతి భారీ వర్షాలు అయితే పడుతున్నాయి. కొన్ని స్టేట్లో అయితే స్కూళ్ళకి సెలవులు కూడా ఇచ్చేశారు, అంత సైడ్ పడుతున్నాయి. నేను ఢిల్లీలో అయితే హాలిడేస్ ఇచ్చేశారు, వర్క్ ఫ్రమ్ హోమ్ కూడా చెప్పేశారు ఆఫీసులందరికీ. అంత సైడ్ అయితే పడుతున్నాయి. గురుగాం కానీ అన్ని ఏరియాలో పడుతున్నాయి. రానున్న వారం రోజుల్లో అయితే ఇంతకంటే మరీ వర్షాలు అయితే పెరగనున్నాయి చెబుతున్నారు. అన్ని ఏరియాల్లో అయితే పెరగనున్నాయి. ఆంధ్రప్రదేశ్ కానీ, తెలంగాణ కానీ, ఛత్తీస్గఢ్ కానీ, మధ్యప్రదేశ్, ఉత్తరప్రదేశ్, మహారాష్ట్ర అన్ని ఏరియాలో అయితే రానున్న వారం రోజులు అయితే ఇంకా వర్షాలు అయితే పెరిగే అవకాశం అయితే ఉందని ఐఎండీ అయితే హెచ్చరించింది. కొన్ని ఏరియాల్లో రెడ్ అలర్ట్, కొన్ని ఏరియాలో ఎల్లో అలర్ట్, అలాగే కొన్ని ఏరియాల్లో ఆరెంజ్ అలర్ట్ అయితే ప్రకటించింది. ఏదైనా రానున్న వారం రోజుల్లో అయితే అతి నుంచి భారీ వర్షాలు పడే అవకాశం అయితే ఉంది అన్ని స్టేట్లలో. ఒక ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి.